엄마, 엄마, 웃어? 네가 지금 내 앞에서 웃음이 나와? 그럼 어떡해? 울어? 잘못했어요. 진짜 잘못했어. 너무 힘들어서 나도 모르게. 엄마도 알잖아. 내가 성질 좋은 놈은 아니란 거. 다신 안 그럴게요. 응? 엄마 잘못했어. 알았어. 비켜. 엄마, 금순이. 허락해 주세요. 나도 엄마한테 실망시켜 드리는 거 죄송한데요. 진심이에요. 엄마, 진심으로 너무 죄송한데요. 나도 안 되는 걸 어떻게 해? 안 만나보려고도 해보고 잊으려고도 해보는데 도저히 안 되는데 어떻게 해, 엄마. 누구야? 걔한테 너 다쳤단 소리한 사람 누구야? 은주 엄마냐? 내가 전화했다니까요. 아, 비켜. 그딴 소리 하려거든. 엄마, 한 번만요. 평생에 걸쳐 딱 한 번. 엄마, 아들을 실망시키는 거잖아요. 엄마, 제발 한 번만 허락해 주세요. 비켜? 안 비켜? 엄마, 엄마 자꾸 이런 식으로 나면 내가 먼저 확 사고 먼저 쳐버릴 거예요. 엄마, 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 집으로 가세요? 저녁은 드셨어? 안 드셨죠? 안 드셨죠? 그럼 저랑 저녁 식사하고 가세요. 병원 식당 아직 할 거야. 됐어. 내가 너랑 마주 앉아서 밥이 목구멍으로 넘어가? 사랑하는 아들 얼굴 보고 밥 안 넘어가면 누구 얼굴 보고 밥이 넘어가? 엄마, 나 엄마 부끄러웠던 적은 단 한 번도 없었어. 단지 엄마가 혼자서 힘들게 사는 게 싫었을 뿐이야. 엄마가 행복해야 내가 행복한데 나 어렸을 때 엄마 별로 행복해 보이지 않았거든. 가서 저녁 꼭 드세요. 엄마 사랑해요. 엄마 저는 오늘 about 나 암을 받아봐. 엄마 생각해야 하는 거야. 엄마, 엄마, 엄마 뭐 때까지는 세월이 난라고aries 하고 싶어. 엄마 사랑해요. 엄마, 엄마, 엄마 사랑해요. 엄마, 엄마. 엄마, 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 엄마.